ދިވެހި ބިންމީ އުފަން މަގޭ ބިން. ލެވުނު ފުރަތަމަ ނޭވާ މަގޭ ބިން. އެ ބިމަކަށް އެންމެ ފަހުގެ ވިންދާ ދޫކޮށްލަދޭނޭ ނޭވާ މަގޭ ބިން. މި ޅެންބައިތު އަޑުއިވުމާއެކު ހަނދާނަށް އައީ މަރްޙޫމް އިބްރާހިމް ނާޞިރުގެ މަތިން. ދުވަހުގެ ގޮތުން ވެސް ކަންނޭނގެ. މިއަދަކީ 50 ވަނަ މިނޫން ދުވަހަށް ވެފަ، މި ދުވަހާ ނާޞިރާ ގުޅިފާ އޮތްލެއް ބޮޑުކަމުން ވެސްމެ. ނާޞިރުގެ ހަނދާން ހިތަށް ވަނުމާއެކު އެންމެ ފުރަތަމަ އަޅުގަނޑު ގަތީ ލަދު. ވީ ދެރަ. އެހެން ނުވާންވީ ސަބަބެއް ވެސް ނެތް. އަޅުގަނޑަށް ނާޞިރު އެނގިފަ އޮތީ މުޅިން ތަފާތު ގޮތަކަށް. އެހެންކަމުން އެއީ އަޅުގަނޑު ވަރަށް ނަފްރަތުކުރާ ރުޅިއަންނަ މީހެއް. ވާނީވެސް އެހެންނޫންތޯ؟ އުމުރުގެ ކުރީކޮޅު ހޭދަވީ ރަށްފުށުގާ ކަމުން އިވެނީ ރޭޑިއޯއިން އަންނަ ޚަބަރު އެކަނި. މައުލޫމާތެއް ލިބޭނީ މާ ކުރީ ދުވަސްވަރެއްގެ ނޫސްގަނޑަކުން. ދެން އިވެނީ މީހުން ދައްކާ ވާހަކައިގެ އަޑު. ދުވަސްވަރަކީ ރައީސް މައުމޫން ޢަބްދުލް ޤައްޔޫމްގެ ވެރިކަމުގެ ކުރީކޮޅުގެ ދުވަސްވަރު. މާ ނުބައި، މާ ނުލަފާ މީހެއްގެ ވާހަކަ މީހުން ދައްކާތީ އޭރު އިވޭ. ޤައުމަށް ޚިޔާނާތްތެރިވި ވާހަކަ، ޣައްދާރުވި ވާހަކަ، މުޅި ޤައުމު ދަވާލި ވާހަކަ، ޤައުމުގެ ތިޖޫރީ ކޮނޑުއަޅާގެން ފިލި ވާހަކަ، ޤައުމު ދަރުވާލި ވާހަކަ، ރައްޔިތުންނަށް ޙަރާމްކޯރުވި ވާހަކަ، ރައްޔިތުން ބަނޑަށް ޖެއްސި ވާހަކަ. ދިގުކުރާކަށް ކިޔާނެ ކަމެއް ނެތް. ނުބައިވެގެން މީހަކު ކުރާނެ ހުރިހާ ކަމެއް. އޭރު އެމީހެއްގެ ވާހަކަ އިވުމުން އަންނަނީ އަމަށަކު ރުޅިއެއް ނޫން. ވާނީވެސް އެހެން ނޫންތޯ؟ މިހާ ނުބައި މީހަކު ދެކެ ރުޅި ނާންނާންވީ އެއްވެސް ސަބަބެއް ނެތެއް ނޫންތޯ؟ އޭރު އެބުނާ މީހަކު ފޮޓޯއަކުން ވެސް ނުދެކެން. އެހެންކަމުން އެމީހެއްގެ ވާހަކަ އިވޭ ކޮންމެ ފަހަރަކު ތަޞައްވަރު ކުރެވެނީ ހިންދީ ފިލްމުތަކުގަ ނުބައިބައި ކުޅޭ ކޮންމެވެސް މީހެއްގެ ސިފަ. އަމްރިޝް ޕޫރީއާ ކާދަރު ޚާން ފަދަ ވިލަންގެ ރޯލްތަކުން ފެންނަ މީހުންގެ ސިފަސިފައިގަ އެމީހަކު ސިފަކުރެވޭތާ ދުވަސްތަކެއް ފަހުން އެބުނާ މީހެއްގެ ފޮޓޯއެއް ނޫހަކުން ފެނިއްޖެ. އެކަމަކު އެއީ ކާޓޫނު ފޮޓޯތަކެއް. ސިފަ ހުތުރު ކާޓޫނެއްގެ ފޮޓޯތަކެއް. ހަނދާން ހުންނަ އެއް ފޮޓޯ ދަންނަވާލަންތޯ؟ އެއީ ޑޮލަރު ގޯންޏެއް ކޮނޑަށްލައިގެން މީހަކު ދާ މަންޒަރު ދައްކުވައިދޭ ފޮޓޯ. ބޮޑު ބަނޑެއްލާފަ ހުރި ކުރު މީހެއް. ހަށިގަނޑާ ބޮލާ ދެމެދުގަ ކަރެއް ނުހުރޭ. ފޮޓޯގެ ތިރީގަ ލިޔެފަ އޮތް އެއްޗެއް ދަންނަވާލާނަމޭވެސް ހިތަށް އެބަ އަރާ. އެކަމަކު ލިޔެލާކަށް ނުކެރޭނެ. އެ ދުވަސްވަރު ދެން އެންމެ ގިނައިން އިވެނީ މީހުން ޖަހާ އުޅޭ ލަވަތައް. މައިން ދަރިންގެ ތެރޭގަ އަހާލެވޭ ވަރަށްވުރެ ހުތުރު ދަށްފެންވަރުގެ ލަވަތަކެއް ކަމުން އެއިން ލަވަޔަކުން ތަންކޮޅެއް ވެސް ދަންނަވާލަދެވޭކަށް ނެތް. އެއީ ކާކަށް ހަދާފަހުރި ލަވަތަކެއްތޯ އަހާލުމުން މީހުން ބުނަނީ އެބުނާ މީހަކަށް ކަމަށް. އެމީހަކަށް ހަދާފަހުރި ލަވަތައް ކަމަށް. އެއީ ކުރީގެ ރައީސް ކަމަށާ ވެލާނާގޭ އިބްރާހިމް ނާޞިރު ކަމަށް ވެސް އެމީހުން ބުނޭ. ނާޞިރުގެ ނުބައިކަމުން އެކަމާ ދެކޮޅަށް މާލޭގެ މަގުތަކަށް މީހުން ނެރުނު ކަމަށާ، އެއްކަލަ ހުތުރު ކާޓޫން ފޮޓޯތަކާ ހުތުރު ބަސްތައް ލިޔެފާ ހުރި ބެނާތައް ހިފައިގެން ނުކުތް މީހުން މިދެންނެވި ހުތުރު ލަވަތައް އެ ތަންތަނުގަ ޖަހާ އުޅުނު ކަމަށް ވެސް އެމީހުން ކިޔައިދިން. ކޮންމެއަކަސް މިއީ ކަން ހިނގި ގޮތުގެ ވާހަކަ. އޭރުވެސް މިނިވަން ދުވަހުގެ ވާހަކަ އަޑުއަހަމު. އެކަމާ ގުޅޭ ފޮޓޯތައް ވެސް ދެކެން. މިދެންނެވި ފޮޓޯއާ ކާޓޫނުގަ ހުންނަ މީހާޔާ ހާދަ ވައްތަރޭ ވެސް ބައެއް ފަހަރު ހިތަށް އަރާ. ކާޓޫނުތަކުން ފެންނަ އެއްކަލަ ނުލަފާ މީހާއަކީ ވެސް ކުރީގެ ރައީސޭ ބުނާ އަޑު އިވޭތީއާ، މިނިވަން ދުވަހާ ގުޅޭ ފޮޓޯގަނޑުން އެ ފެންނަ މީހާޔަށް ވެސް ކިޔަނީ އިބްރާހިމް ނާޞިރޭ ބުނާތީ އިވޭކަމުން، މިވާ ގޮތަކާމެދު ބައެއް ފަހަރު ސުވާލު އުފެދޭ. މިވާ ގޮތަކާމެދު ވިސްނާލަން ޖެހޭ. ކޮންމެއަކަސް އެއީ އެ ދުވަހުގެ ވާހަކަ. ޒަމާން ބަދަލުވެ، ކަންކަމުގެ އެކޮޅާ މިކޮޅު އެނގެން ފެށިފަހުން، ވާނުވާ އެނގި، ރޯފިލަން ފެށިފަހުން، ހަމަ ހަގީގަތުގަވެސް ހައިރާންވެ އަންތަރީސް ވެއްޖެ. އެހެން ނުވާންވީ ސަބަބެއްވެސް ނެތެއް ނޫންތޯ؟ އޭރު ކާޓޫނު ކުރަހާތީ ފެނުނީ، އޭރު ހުތުރު ބަހުން ލަވަހަދައިގެން ކިޔާތީ އިވުނީ، އިނގިރޭސިންގެ އަތްދަށުން ރާއްޖެއަށް މިނިވަންކަން ހޯއްދަވައިދެއްވި ދިވެހި ޖުމްހޫރިއްޔާގެ ރައީސްކަން 10 އަހަރު ކުރެއްވި ވެލާނާގޭ އިބްރާހިމް ނާޞިރޭ ހިތަށްވެސް އަރާނީ ކޮން ގޮތަކުންތޯ؟ ހިތަށް އެރި. މީ ކޮންކަހަލަ ޤައުމެއް ހެއްޔޭ؟ އަޅުގަނޑުމެންނަކީ ކޮންކަހަލަ ބައެއް ހެއްޔޭ؟ ބައެއްގެ އަތްދަށުން ޤައުމު މިނިވަން ކޮށްދެއްވާ، ވޯރާ ވިޔަފާރިވެރިންގެ އަތްދަށުން އިޤްތިޞާދު މިނިވަން ކޮށްދެއްވާ، އިނގިރޭސި ތަޢުލީމް ފައްޓަވައިދެއްވާ، ތަރައްޤީގެ ބިންގާތައް އަޅުއްވައިދެއްވުމުން އޭގެ ބަދަލުގަ ދޭންޖެހޭނީ ސިފަ ހުތުރު ކާޓޫނާ، ލަވަޔާ، މުޑުދާރު ބަސްތަކުން ބާވައި. ޤައުމު އެބައެއްގެ ހިމާޔަތުގެ ދަށުގައޭ ކިޔާ، އަޅުގަނޑުމެން އަޅުވެތިކޮށްގެން ތިބި ބަޔަކު ނެރެ، ޤައުމުން ފައްސާލުމުން އެކަން ކުރި މީހާ ޤައުމުން ނެރެ ފައްސާލަން ޖެހޭތޯއޭ؟ މި ހުރިހާ ޚިދުމަތެއް ކޮށްދެއްވުމުން، މި ހުރިހާ ޤުރުބާނީއެއް ވެވަޑައިގަތުމުން، ފަހަތުން އައި ވެރިކަމުން އެރުވި އައްޑަނަޔަކީ މަލާމާތާ، ފުރައްސާރަޔާ، ހަޑިހުތުރު ބަސްތަކާ، ކާޓޫން ކުރެހުމާ، ގޯތި ގެދޮރާ، މުދާ ދައުލަތަށް ނެގުމާ، ޤައުމުން ނެރެ ފައްސާލުން ކަމުގަ ވާނަމަ، މިއަދު ދެން ކޮން އައްޑަނައެއްގެ ވާހަކައެއް ދައްކާކަށްތޯއޭ؟ މިނިވަންދުވަހުގެ ބަތަލަށް މިނިވަންދުވަހުގެ ޣާޒީއަށް ލިބުނީ ރީނދުލުގެ ނަސީބުތޯ، ފެންކައްކާ ބޮލީގެ ޢިއްޒަތްތޯ ދަންނަވާކަށް އަޅުގަނޑު ނެތިން. ނާސިރުވެސް ވިދާޅުވާ ގޮތަށް، ދިވެހި ބިން މީ އުފަން މަގޭ ބިން. ލެވުނު ފުރަތަމަ ނޭވާ މަގޭ ބިން. އެ ބިމަކަށް އެންމެ ފަހުގެ ވިންދާ ދޫކޮށްލަދޭނޭ ނޭވާ މަގޭ ބިން. ތެދުފުޅެއް. މިއީ މަރުޙޫމް ނާސިރުވެސް އުފަންވި ބިން. ފުރަތަމަ ނޭވާލެއްވި ބިން. އެ ބިމަކަށް އެންމެ ފަހުގެ ވިންދާ ނޭވާވެސް ދޫކޮށްލަން ނާސިރުވެސް ބޭނުންފުޅުވީ ބިން. ނަމަވެސް ތަޤްދީރު ނިޔާކުރި ގޮތުން ބައެއްގެ ހަސަދައިގެ ނަތީޖާއެއްގެ ގޮތުން މި ފަސްގަނޑަށް ފޯރީ މަރުޙޫމް ނާސިރުގެ ފުރާނަ ނެތް ހަށިކޮޅު.